بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 119 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ފެށުނީ. މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އިއްތިފާގުން ފާސްވީ. މިއަދު 17 ކައުންސިލަރުން ވަޑައިގެން އެބަ ތިއްބެވި. ހުރިހާ ބޭފުޅުން އިއްތިފާގުން ފާސްވި. ދެން މިއޮތީ 117 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސް. މިއަދުގެ އެޖެންޑާގަ ވަކި ޚާއްޞަ އައިޓަމެއް ނުއެއްނެތް. އެހެން ނަމަވެސް އަޅުގަނޑު ބައެއް ކަންކަން ދަންނަވާލާ، ތިބޭފުޅުން ދައްކަވަން ބޭނުންވާ ވާހަކަފުޅަކަށް ފުރުސަތު ދިނުން މިއަދުގެ އެޖެންޑާގަ މިއޮތީ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފުރަތަމަވެސް މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ ކައުންސިލަރުންނަށް އަދި ވެރިންނަށް، ހުރިހާ ސްޓާފުންނަށް ޝުކުރު ދަންނަވާލަން ބޭނުން. އަޅުގަނޑަށް މި ވޭތުވެދިޔަ ހުރިހާ ދުވަހަކު އަޅުގަނޑުމެން މި ދައުރުގެ ކައުންސިލަށް ހޮވި، މިއަދާ ހަމައަށް އައުމުގަ ދެއްވި ހުރިހާ އެއްބާރުލުމަށް، ކުރެއްވި ބުރަ މަސައްކަތަށް ދެން ކައުންސިލަރުން ވަރަށް ބޮޑު ސަޕޯޓެއް، ޚާއްޞަ ގޮތެއްގަ ވަނީ ދެއްވަވާފަ. މާލޭގެ ކަންތައްތައް ރައްޔިތުން އެދޭ ގޮތަށް ގެންދިއުމުގަ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރުމުގަ، އަޅުގަނޑުމެންގެ މެކްސިމަމް ކެޕޭސިޓީގަ މަސައްކަތް ކުރުމުގަ، މި އަޅުގަނޑުމެންނަށް ހުރި ހުރިހާ ގޮންޖެހުންތަކެއް ގިރާ ކުރުމުގަ، ކުރެވެން ހުރި ވަރަކަށް ގިރާ ކުރުމުގަ ހަމަ ހުރިހާ ސަޕޯޓެއް ވަނީ ދެއްވާފަ. އެހެންވެ އެކަން އަޅުގަނޑުގެ ހިތުގެ އަޑިން ފާހަގަކޮށް، ޝުކުރު އަދާކުރަން ބޭނުން ހުރިހާ ކައުންސިލަރުންނަށް. އަދި އެއާއެކީގަ ހަމަ ކައުންސިލްގެ މުވައްޒަފުންނާ ވެރިންނަށް ވެސް ހަމަ އެ ޝުކުރު ހައްގު، ޝުކުރު ހަމަ ދަންނަވަން. ދެން މިހާރު ރިޔާސީ އިންތިޚާބުގަ ރައްޔިތުން އަޅުގަނޑަށް މި ކުރިއަށް އޮތް ރިޔާސީ ދައުރުގެ އިންތިޚާބު ކާމިޔާބުކޮށް، އެ މަގާމު ޒިންމާ ހަވާލުކޮށްފަވާތީ އަޅުގަނޑު ގަސްތު ކުރަނީ، ގާނޫނީ ގޮތުން 17 ނޮވެމްބަރާ ހަމަޔަށް މަގާމުގަ ހުރެވޭނެ. އަޅުގަނޑު ހުންނާނަން މަގާމުގަ. އެހެންނަމަވެސް ޒިންމާތައް އަޅުގަނޑު ލީގަލް ބޭފުޅުންނާ، އެލްޖީއޭ ވެސް މެދުވެރިކޮށް ދެއްތޯ ބަލާ ހެދިއިރުގަ މި ފުރުސަތު އެބައޮތް، މި ޒިންމާތައް ޑެޕިއުޓީ މޭޔާ ހަވާލު ކުރުމުގެ. އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ އިންސާފުވެރި ގޮތަކަށް ވާނީ އަޅުގަނޑަށް މި ޓްރާންސިޝަން ޕީރިއަޑުގަ މި ޓްރާންސިޝަން މަސައްކަތަށް ވަރަށް ވަގުތު ދޭން ބޭނުން. އެއީ އެހެން ނޫނިއްޔާ 17 ވަނަ ދުވަހު، 17 ނޮވެމްބަރުގެ މަސައްކަތް ފަށާއިރުގަ ފުލީ ޕްރެޕެއާޑް ނުވެދާނެ. އަޅުގަނޑު ބޭނުން އަޅުގަނޑުގެ ފުލް ޓައިމް ދޭން ޓްރާންސިޝަން މަސައްކަތް، ކޮމިޓީތައް ހިނގާގޮތް، ޑިރެކްޓަރ ޖެނެރަލް ކުރައްވާ މަސައްކަތަށް އެހީތެރިކަން ދީ، މުޅި މަސައްކަތް ހުރިހާ ތަނަކުން ހޯދާ މައުލޫމާތު ހޯދާ އެއްކޮށް، އެނަލައިޒްކޮށް، މި ޕްލޭން ހަދައިގެން، ކައުންސިލް ވެސް އަޅުގަނޑު ފެށީ އެގޮތަށް ދެއްތޯ، ހަމަ ފުރަތަމަ ދުވަސް ޕްލޭނަކާ އެކީގަ. އެހެންވީމަ، މިދަނީ މި ޑީޓެއިލް ޕްލޭން. އަޅުގަނޑުގެ މެނިފެސްޓޯ އެބަ، އެހެންވެސް މެނިފެސްޓޯގެ އެއްކަލަ ޑީޓެއިލް މި ކިޔާ ލެވެލްގެ ޕްލޭނެއް ހަދައިގެން ފަށަން އަޅުގަނޑު ގަސްތު ކުރަނީ. އެއަށް ފުލް ޓައިމް ދޭން ބޭނުމޭ. އެ ޓައިމް ދޭކަމަށް ވަންޏާ، އެ ވަގުތު ދޭކަމަށް ވަންޏާ ކައުންސިލްގެ ޑޭ ޓު ޑޭ ޒިންމާތަކަށް އަޅުގަނޑަށް ހަމަ ވަގުތު ނުދެވިދާނެތީ މާލޭގެ ރައްޔިތުންނަށް އެންމެ މި ހައްގު ގޮތެއް ނޫން އަޅުގަނޑަށް އެ ވަގުތު ނުދެވޭ ކަމަށް ވަންޏާ. އެހެންވެ ޑެޕިއުޓީ މޭޔާ ހަމަ އެ ޒިންމާތައް ހަވާލުކޮށް، މި ކުރިއަށް ގެންދަން ފުރުސަތު ދީފަ، އަޅުގަނޑު ޗުއްޓީއެއް ދެން ނެގެން އެންމެ ގާނޫނީ ގޮތުން މިވަގުތަށް މި ހާއްސަ ހާލަތު ގޮތުން، މި އެލްޖީއޭގެ ލީގަލް ޓީމުން ލަފާ ދެއްވާފަ އޮތީ ޚާއްސަ ހާލަތެއް ގޮތުގަ މި އެ މަސައްކަތަށް އަޅުގަނޑު ވީއްލާ ގޮތަށް ޗުއްޓީއެއް ދެވިދާނެ ކަމަށް. އެއީ ހަމަ ރަސްމީ މަސައްކަތަކަށް ވާތީ. އެހެންވީމަ، އެ އޮފީހުގެ ވަގުތީ ގޮތުން މި ކުރަންޖެހޭ މަސައްކަތަށް އަޅުގަނޑު ރިލީޒް ކުރާ ގޮތަށް ދެއްތޯ. އެ ގޮތަށް ހަމަޖައްސައިގެން އަޅުގަނޑަށް އެކަމަށް ފުލް ޓައިމް މަސައްކަތް ކުރެވޭ ގޮތަށް، އެކަމުގެ މަސައްކަތް ކުރެވޭ ގޮތަށް މި މަސައްކަތް، ކައުންސިލްގެ މަސައްކަތް ދެން މިއަދުގެ މި މީޓިންއަށް ފަހު އަޅުގަނޑު ދެން ޑެޕިއުޓީ މޭޔާ ހަވާލު ކުރާ ގޮތަށް މި ގަސްތު ކުރަނީ. އެހެންވީމަ، އަޅުގަނޑު ހިތަށް އެރީ ދެން އެއީ އެންމެ އިންސާފުވެރި އެންމެ އަދުލުވެރި ގޮތަކަށް ވާނީ. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިއަދާ ހަމައަށް އަޅުގަނޑު ކައުންސިލް ހިންގުމުގަ ދިމާވި ވަރަށް ގިނަ ދަތިތައް. ބޮޑެތި ކަންކަން ނިންމަން އުޅެ އުޅެ އެއްވެސް ކަމެއް ނުނިމި ދިޔައީ. ލޭންޑް ޔޫސް ޕްލޭން ފާހެއް ނުވި. ކުންފުނި ރަޖިސްޓްރީއެއް ނުކޮށްދެއްވާ. ދެން އެކަހަލަ ބައިވަރު ކަންތައްތައް ދެއްތޯ. ޕާކިން ބިލްޑިންތައް އަޅަން އުޅެ އުޅެ އެ ހުއްދައެއް ނުދިން. ދެން މިހެން ގޮސް ހުރިހާ ކަމެއް މަގުހެދުން މަޝްރޫއު ގެންދިޔައީ. މި ފާހަގަކޮށްލެވޭ ކަންކަން ދެއްތޯ. ދެން އެކަން ދިމާވެފަ ހުރީ މި ރާއްޖޭގެ އެހެން ގިނަ ކައުންސިލްތަކަށް ވެސް ސިޔާސީ ފިކުރުގަ އެ ދިމާނުވާ ކައުންސިލްތަކަށް. ދެން އެހެންވީމަ އަޅުގަނޑު މި ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭންގަ ވަރަށް ބޮޑަށް އެކަމާ ވިސްނާފަ މި ހުށައެޅި ގޮތް، މި އެލްޖީއޭ ފުލީ ފަންކްޝަން ކުރެވި ބާރުވެރި ކުރެވޭނެ ނިޒާމް، އެކަމަށް ޚާއްޞަ މިނިސްޓަރެއް ބަހައްޓައިގެން، އެލްޖީއޭ ބާރު ދީގެން ހަމަ ޑޭ ޓު ޑޭ ކައުންސިލްތަކުން ބޭނުންވާ މިކަހަލަ ހުރިހާ ކަމެއް ސަރުކާރުގެ ތެރެއިން ހުއްދަ ލިބޭ ގޮތަށް، ސަރުކާރު ތެރެއިން ލިބެންޖެހޭ ހުއްދަތައް ހޯދުމަށް، ކައުންސިލްތައް ހިނގާނުގޮތް ހެދުމަކީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ގޮތެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާމު ދެން ފެނިގެންދާނީ 17 ނޮވެމްބަރަށް ފަހު މާލެ ސިޓީ ކައުންސިލުން މި ހުއްޓިފަ ހުރި ހުރިހާ ކަމެއް ވެސް އަދި އެހެން ހުރިހާ ކައުންސިލަކުން ވެސް ހުއްޓިފަ ނުހިނގާ، ހުއްދަ ނުލިބިގެން ނުހިނގާ ހުރި ކަންކަން އިރާދަކުރެއްވިއްޔާ ވަރަށް ފަސޭހަކަމާއެކީގަ ހުއްދަ ލިބިގެން، ރައްޔިތުންނަށް ސީދާ ރައްޔިތުންގެ އިންތިޚާބުކޮށްފަ ތިބި ލޯކަލް ކައުންސިލަރުންގެ އެ ދައުރު ފުރިހަމައަށް އަދާކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. އެހެން މި ކައުންސިލްގެ ވެސް މި މަޑުޖެހިފަ ހުރި ކަންކަން ބާރަށް ހިނގާނެ ހިސާބުން އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ، ހަގީގީ މާނައިގަ ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަން ކުރެވިގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. އެކަން ވެގެން ދާނެ. އެހެންވީމަ، ކުރިއަށް އޮތީ އިރާދަކުރެއްވިއްޔާ މާލެ ސިޓީ ކައުންސިލަށް ވެސް މިކަހަލަ ކަންކަން ރަނގަޅަށް ހަމަޖެހިގެން ދާ ދުވަސް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ވާހަކަ ދަންނަވާލާފަ، ދެން މި އަޅުގަނޑު ހަމަ އެދެނީ، މިހާރު އަޅުގަނޑު މި ދޭ ޚިދުމަތްތައް ވެސް ހަމަ މިހާރަށް ވުރެ ހަރުދަނާ ކޮށްގެން، އެއީ މަގުފާރަވެރިންގެ ޚިދުމަތް މިސާލަކަށް، ދެން ކުނި ކެހުމުގެ މި ވޭސްޓް މެނޭޖްމަންޓްގެ އެ ހުރިހާ ޚިދުމަތްތަކެއް. ދެން މިހެން ގޮސް އަޅުގަނޑުމެން އަލަށް ފެށި ހުރިހާ ކަމެއް ވެސް ރަނގަޅަށް ހިންގޭނެ ގޮތެއްވޭ. އަދި އިތުރު ކަންތައްތައް ވެސް ހަމަ ސަރުކާރާ ގުޅިގެން ހަމަ ސަރުކާރު ވާނީ އިރާދަކުރެއްވިއްޔާ ކައުންސިލްތަކަށް ވަރަށް ފަހި ސަރުކާރަކަށް އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން އުފާވެރިކަންމަތީގަ ބައިތިއްބުމަށް މާލެ ސިޓީ ކައުންސިލުން ވެސް ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރުމަކީ އަޅުގަނޑު އެދޭނެ ގޮތް. އަދި ފުރިހަމަ އެއްބާރުލުން ލިބޭނެ. ފުރިހަމަ އެއްބާރުލުން ލިބޭނެ އިރާދަކުރެއްވިއްޔާ. އެ ވާހަކަ ދަންނަވާލާފަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ފުރުސަތެއް ދޭނަން. ތިބޭފުޅުން ދަންނަވާލަން އޮތް ވާހަކައެއް އޮތިއްޔާ ދަންނަވާލަން. އެއީ މި މީޓިންއަށް ފަހު އަޅުގަނޑު ދެންމެ ދެންނެވި ފަދައިން ޒިންމާތައް ޑެޕިއުޓީ މޭޔަރ ހަވާލު ކުރާނެ. އެހެންވީމަ އަޅުގަނޑު ޗެއާއެއް ނުކުރާނަން މިއަދަށް ފަހު އިތުރު ކައުންސިލް މީޓިންއެއް. އެހެންވީމަ ތިބޭފުޅުންނަށް ފުރުސަތު ޑެޕިއުޓީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އަޅުމެންގެ މާލެ ސިޓީގެ މޭޔަރ، މިވަގުތު ދިވެހިރާއްޖޭގެ އިންތިހާބީ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުމެން މާލެ ސިޓީ ކައުންސިލަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް އުފަލެއްވެސްމެ، އަދި ތާރީހުގަ ލިޔެވިގެންދާނެ ދުވަހެއްވެސްމެ މިއަދަކީ ދިވެހިރާއްޖޭގެ އިންތިހާބީ ރައީސުލްޖުމްހޫރިއްޔާއެކު މާލެ ސިޓީ ކައުންސިލްގަ މި ޖަލްސާއެއް ޗެއާ ކުރާ. އެހެނީ އަޅުމެންގެ މޭޔަރ ކަމުގެ މަގާމުގަ ޑޮކްޓަރ މުއިއްޒު ހުންނަވަނިކޮށް، ރިޔާސީ ކެންޑިޑޭޓް ކަމަށް އަނެއް ޕްރައިމަރީ ކާމިޔާބު ކުރެއްވި. އެހާ ހިސާބުން ފެށިގެން ކުރެއްވި މަސައްކަތާ އެކީގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ 54% ރައްޔިތުން އެއްބަސްވެވަޑައިގަތީ ކުރިއަށް އޮތް ރިޔާސީ ދައުރަކީ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަން ކުރައްވާނެ ރިޔާސީ ދައުރެއްގެ ގޮތުގަ. އަޅުމެން މާލެ ސިޓީ ކައުންސިލްގެ ވަރަށް ބޮޑު އެދުމެއް އެބަ. އެއީ އަޅުމެން މި އިންތިހާބު ކާމިޔާބުކޮށް މި ކައުންސިލަށް ވަން ދުވަހުން ފެށިގެން އަޅުމެން ބޭނުންވި ރާއްޖޭ ރައީސުލްޖުމްހޫރިއްޔާއާ އަޅުމެންގެ ކައުންސިލާ ބައްދަލުކޮށްލަން ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނަވާ. އަޅުމެން އެދެން މަނިކުފާނު 17 ނޮވެމްބަރުގަ ހުވާކުރުމަށްފަހުގަ ރަސްމީ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމާ ހަވާލުވެ، އެންމެ ފުރަތަމަ ބައްދަލުކުރާ ކައުންސިލެއް ގޮތުގަ މާލެ ސިޓީ ކައުންސިލް ހަމަޖެހިގެން ދިއުމަށް އެ ފުރުސަތު އަޅުމެންނަށް ދެއްވާނެ ކަމަށް އަޅުމެން އުންމީދު ކުރަން. އެއާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މަނިކުފާނުގެ ޒައާމަތުގަ މިދިޔަ ދެ އަހަރު ދުވަހު ތެރޭގަ މާލެ ސިޓީ ކައުންސިލްގެ ހިދުމަތްތައް ބައްޓަން، މި ރައްޔިތުންނަށް ފަހި ފުރުސަތުތަކެއް ހޯދަދީ، ރައްޔިތުންނަށް ފަސޭހަ، ލުއިފަސޭހަ ވާނެ ގޮތަކަށް ހޯދާދިނުމަށްޓަކާ، މި ކައުންސިލްގެ ތިއްބެވި ހުރިހާ ކައުންސިލަރުންނާ މުވައްޒަފުންނާ އެކީގަ ކުރެއްވި މިންނެތް ބުރަ މަސައްކަތުގެ ނަތީޖާ މާލެ ސިޓީ ރައްޔިތުން ބަލާގެންފިކަން މަނިކުފާނަށް މާލެ ސިޓީން ލިބުނު ނަތީޖާއިން ސާފުވެގެން ހިނގައްޖެ. އެހެންވީމަ، އެޔަކަށް ދެން އަޅުމެންނަށް ދެބަސްވެވޭނެ، އެއްވެސް ރައްޔިތަކަށް ދެބަސްވެވޭނެ ކަމެއް ނެތް. މާލެ ސިޓީ ރައްޔިތުން މާލެ ސިޓީއަށް އެ ބޭފުޅުން އިންތިހާބުގެ ކައުންސިލަރުންނާ މޭޔަރު ބަލާގެންފިކަން އަޅުމެންނަށް ވަރަށް ސާފުވެއްޖެ. އެހެންވީމަ، އެކަމަށްޓަކާ މަނިކުފާނަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. މަނިކުފާނު އެ ސިޓީއަކަށް ސިޓީއަކުން މޭޔަރުކަމަށް ވަޑައިގެން ސިޓީން މަނިކުފާނަށް ބޮޑު އަޣުލަބިއްޔަތެއް ދެއްވި ކަމަށް. އެއާ އެކުއެކީގަ އަޅުގަނޑުމެން ގައިޑު ކޮށްދެއްވާ އަޅުމެންނާ އެކީގަ މި ދެ އަހަރު ވަރަށް ބުރަކޮށް ރެޔާ ދުވާލު މަގުން ތި ކުރެއްވި މަސައްކަތާ އަޅުގަނޑުމެން ކަތިމަގުން ކައްޗާ ދާ ދިޔަ ހުރިހާ ވަގުތެއްގަ އަޅުމެން ހަމަސީދަލަށް އެޅުމަށްޓަކާ ކުރެއްވި ބުރަ މަސައްކަތްތަކާ އަދި ކުރިއަށް އޮތްތާގަސް އަޅުމެން ގައިޑު ކޮށްދެއްވާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުގެ ވާހަކަ ކުރުމިކޮށްލަނީ. މަނިކުފާނުގެ ކުރިއަށް އޮތް 5 އަހަރުގެ ދައުރަކީ ދިވެހިރާއްޖެ ފާގަތި އަދި ދިވެހި ޒުވާނުންނަށް ފާގަތި، ދިވެހިރާއްޖޭގެ ކަނބަލުންނަށް ފާގަތި، އަދި ދިވެހިރާއްޖޭގެ މަސްވެރިންނާ ދަނޑުވެރިންނާ އެހެނިހެން ހުރިހާ ދާއިރާތަކަށް ފާގަތި، ތަރައްގީގެ މަގުގަ ދިވެހިރާއްޖެ އާ ނާރެހަކަށް ދަތުރުކުރާނެ ދައުރަކަށް ވެގެން ދިއުމަށް އެދި ދުޢާ ކުރާ ހާލުގަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ކޮން ބޭފުޅެއްތޯ؟ އައިފާން. އާދެ، ޝުކުރިއްޔާ. އަނެއް މޭޔަރ އަދި އިންތިހާބީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ މަރުޙަބާ ދަންނަވާލަން ބޭނުން. އަނެއް އަޅުމެންގެ މޭޔަރ އަދި މިއަދުގެ އިންތިހާބީ ރައީސް ޑޮކްޓަރ މުޢިއްޒު ތި ހޯދެއްވި ކާމިޔާބަށް ހަމަ ފުރަތަމަ ވެސް ހަމަ އަޅުގަނޑު ހަމަ ފަރާތުން އަޅުގަނޑުގެ ހިތުގެ އެންމެ އަޑިން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ދެން ހަމަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން ހަމަ އަޅުމެންގެ ހަމަ މިހާރު އިންތިހާބީ ރައީސްގެ ގާބިލްކަމާ ދޭތެރޭ އަޅުމެން ޝައްކެއް ނުކުރަން. އަޅުމެންނަށް އެނގޭ ދިވެހިރާއްޖޭގަ މިހިރި ބޮޑެތި މައްސަލަތަކަށް ހައްލު ގެނެސްދެއްވާނެކަން، ރާއްޖޭގެ ޒުވާނުންނަށް ދިމާވެފަ ހުރި މައްސަލަތަކާ، ރާއްޖޭގެ އިޖްތިމާޢީ މައްސަލަތަކާ، ރާއްޖޭގެ އަނެއް އަންހެން ކަނބަލުންނަށް ދިމާވެފަ ހުރި މައްސަލަތަކާ، އަދި ހަމަ ޖުމްލަކޮށް ހަމަ ހުރިހާ ކަމަކަށް ވެސް އަނެއް ހައްލު ގެނެސްދެވޭނެ ވަރުގެ ގާބިލް ބޭފުޅެއްކަން އަޅުމެން ހަމަ އެއްވެސް ވަރަކަށް ޝައްކެއް ނުކުރަން. އަޅުގަނޑު ވަރަށް އުފާވޭ އަޅުގަނޑު އެ ދާއިރާއަކަށް ނިސްބަތްވާ ހަމަ މުޅި އަނެއް ހެންވޭރުން ވެސް ހަމަ މަނިކުފާނަށް ބޮޑު މެޖޯރިޓީއެއް ހޯދާ ދެވުނީތީ. އެކަމުގަ އަޅުގަނޑުމެންނަށް އަޅުމެންގެ ޓީމް ކޮށްދެއްވި މަސައްކަތަށް ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ. އެއާ އެކީގަ ހަމަ އެ ލިބުން ކާމިޔާބީއަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މާލެ ސިޓީގެ ރައްޔިތުން މަނިކުފާނުގެ މަސައްކަތް، މަނިކުފާނު މާލެ ސިޓީއަށްޓަކާ، މާލޭގެ ރައްޔިތުންނަށްޓަކާ ކޮށްދެއްވި މަސައްކަތް ބަލައިގެން ކަމުގެ ލާމަސީލު މިސާލެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު ހަމަ އަދިވެސް ހަމަ އެއްފަހަރު ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާ ހަމަ މަނިކުފާނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވާފަ ހަމަ ވަރަށް އަނެއް އުފާވެރި ހަމަ ފާގަތި ހަމަ މުސްތަޤްބަލަކަށް ހަމަ އެދެމުން ހަމަ އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ އަދި ރާއްޖޭގެ އިންތިޚާބީ ރައީސުލްޖުމްހޫރިއްޔާ. ފުރަތަމަވެސް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން މޭޔަރ. ތިހުންނެވީ މިހާރު ވަރަށް މަތިވެރި މަސްއޫލިއްޔަތަކާ ހަވާލުވެވަޑައި އަދި ރައްޔިތުންގެ ވަރަށް މަތިވެރި އިތުބާރު ލިބިވަޑައި. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ހަނދާންކޮށްދޭކަށް ނުޖެހޭނެ ރައްޔިތުން ނޫނެކޭ އެބުނީ ކޮން ކަންތައްތަކަކަށްކަން. އަދި ރައްޔިތުން އާނއެކޭ ވެސް އެބުނީ ކޮން ކަންތައްތަކަކަށްކަން. އެކަން ވަރަށް ރަނގަޅަށް މޭޔަރ ސާފުވެވަޑައިގެންފަ ހުރީމަ، ރައްޔިތުންނާ ހަމަޔަށް ވަޑައިގެން ތި ތާއީދު ހޯއްދަވައިގެން ތި ވަޑައިގެންނެވީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި ދެން އުފުލަން ތިއޮތް މަސްއޫލިއްޔަތު އުފުލުމުގަ އަޅުގަނޑުމެންގެ އެއްބާރުލުން ލިބޭނެ ވާހަކަ ވެސް ދަންނަވަން. އަދި އަޅުގަނޑުގެ ހުރިހާ ހެޔޮ ދުޢާއެއް ވެސް މޭޔަރާ އެއްކޮށް އޮތް ވާހަކަ ދަންނަވަން. ދެން ތި ފާހަގަކުރެއްވި ކަންތައްތައް ލާމަރުކަޒީ ނިޒާމާ ގުޅޭގޮތުން ލޭންޑް ޔޫސް ޕްލޭން، ކުންފުނިތައް، މާލޭގެ މަގުތައް، މިކަންކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ، އިރާދަކުރެއްވިޔާ މާލެ ސިޓީ ކައުންސިލުން އަދާކުރަންޖެހޭ ދައުރު އަދާކުރުމުގެ ފުރުސަތު ދެއްވާނެ، ހަގީގީ މާނާގަ ލާމަރުކަޒީ ނިޒާމު އިމްޕްލިމެންޓް ކުރައްވާނެ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް މޭޔަރ ވެވަޑައިގަންނަވާނެ ކަމާ މެދު އަޅުގަނޑުގެ އެއްވެސް ޝައްކެއް ނެތް. މީ ދިވެހިރާއްޖޭގެ، ދިވެހި ރައްޔިތުންގެ ބަސް ވަރަށް ސާފު. އަޅުގަނޑުމެންނަށް އެހެންވީމަ ލާމަރުކަޒީ ނިޒާމު ކަމުގަ ވިޔަސް އަދި ހިފެހެއްޓިފަ ހުރި ބައެއް ހައްގުތައް ކަމަށް ވިޔަސް އަޅުގަނޑުމެންނަށް މަނިކުފާނުގެ ވެރިކަން އިރާދަކުރެއްވިޔާ ވެގެން ދާނީ އުއްމީދު ކުރަނީ ދިވެހި ރައްޔިތުންނަށް އުފާވެރި މުސްތަޤްބަލަކަށް ކޮށިގެންދާ ހަމަ މަގު އަލިކުރެވިގެންދާ 5 އަހަރުގެ ގޮތުގަ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންނާ އެއްކޮށް ކޮށްދޭ މަސައްކަތްތަކަށް. އަދި އަޅުގަނޑުމެންނަށް މި މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެން ފާހަގަކުރި ކަންކަމާ، ރޭޒް ކުރި ކޮންސާންސާ މިހެން ގޮސް، ވަރަށް ގާތުން އަޅުގަނޑުމެންނާ އެއްކޮށް، ވަރަށް ގިނަ ވަގުތު ހޭދަކުރައްވައިގެން މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. މިސާލަކަށް އަޅުގަނޑުމެން ހެނދުނު ހޭލާއިރު 6:30 ޖަހާއިރު، 5:30 ވާއިރު ވެސް މެސެޖުސް ކުރައްވާ ހުންނާނެ ކައުންސިލްގެ ކަންތައްތަކުގަ. އެހެންވީމަ މުރާލިކަމާއެއްކޮށް ކަންތަކުގަ އުޅުއްވާ ބޭފުޅެއް، ވަގުތު ނަންގަވައިގެން މާލޭ ކަންތަކުގަ ވެސް ހަމަ ގާތުން ބައްލަވައިގެން ވަގުތު ނަންގަވައިގެން އުޅުއްވި ބޭފުޅެއް. އަޅުގަނޑު އެދެން ހަމަ އެ މުރާލިކަމާއެއްކޮށް ރައްޔިތުންނަށް ޚިދްމަތް ކުރުމުގަ ދެމި ހުންނަވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަދި މިދެންނެވި ކަންކަމަށް ހަމަ ސަމާލުކަން ދެއްވައިގެން މޭޔަރ އެކަންކަން ހަނދުމަފުޅު ބަހައްޓަވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. މިހެން މި ދަންނަވަން ޖެހެނީ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި ހިސާބަށް އައިސް މި ތިބި އެބަ މަގެއްވެސް އަޅުގަނޑުމެން ހިނގާފަ އޮތް މަގެއްވެސް ކަންތައްތައް ވެގެން ދިޔަ ގޮތެއްވެސް އެބަ. އެހެން އެހެން ނުވާނެ ކަމުގެ ޔަގީންކަން އޮބެ އަޅުގަނޑުމެންނަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މި މޭޔަރ ތި ހޯއްދެވި ކާމިޔާބީއަށް އަޅުގަނޑުގެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ މި ތި ހޯއްދެވި މަތިވެރި ކާމިޔާބީއަށްޓަކާ ވަރަށް އިހުލާސްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންނާއެކީގަ މި މޭޔަރ ތި ހޭދަކުރެއްވި ގާތްގަނޑަކަށް ދެ އަހަރާ ބަޔަކީ ހަގީގަތުގަ މާލޭގެ ރައްޔިތުންނަށް ގެއްލިފައިވާ ވަރަށް ގިނަ ކަންތައްތައް ދެންމެ މޭޔަރގެ ވާހަކަފުޅުގަ އިޝާރާތް ކުރެއްވި ފަދައިން މި ވަރަށް ބޮޑެތި އިންގިލާބީ ބަދަލުތަކެއް ގެނެވިއްޖެ، ހާއްސަ އެހީއަށް ބޭނުންވާ އާއިލާތަކާ، ދެ އަޅުގަނޑުމެންނަށް ހުރި ހުރިހާ ގޮންޖެހުންތަކެއްގެ ތެރެއިން ވެސް ވަރަށް ބޮޑެތި އިސްލާހީ ބަދަލުތަކެއް މާލެއަށް މޭޔަރގެ މޭޔަރޝިޕްގަ ގެނެސްދެއްވައިފިކަމީ މި މާލޭގެ ރައްޔިތުން ހެކިވަޑައިގަންނަވާނެ ކަންކަން. ބޯހިޔާވަހިކަމަކީ ދިވެހި ހަމަ ކޮންމެ ރައްޔިތެއްގެ ވެސް އަސާސީ ހައްގެއް ކަމަށާ، އަދި ވަކިން ހާއްސަކޮށް މާލޭގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައެއް ވަރަށް ފުރިހަމަޔަށް މޭޔަރ ވަކާލާތު ކޮށްދެއްވާ. އެކަން މި ހާސިލް ކޮށްދެއްވުމަށްޓަކާ މި ދެ އަހަރާ ބައިތެރޭގަ މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ގިނަ މަސައްކަތްތައް ކުރައްވާފާ ކަމީ އަޅުގަނޑުމެން ހަމަ ހުރިހާ ރައްޔިތުން ދަންނަ ހެއްކެއް. ސަރުކާރެއްގެ އުނދަގޫ އަޅުގަނޑުމެންނަށް ފޯރާފައި މިންވަރުގެ ސަބަބުން ކުރިއަށް ނުދެވިފައި މައްސަލައެއް ކަމަށް ވާތީވެ، އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން އެއީ ހަމަ މޭޔަރ ވިދާޅުވި ގޮތަށް އެ އަސާސީ ހައްގު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ މޭޔަރގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ މި ދިވެހި ރައްޔިތުންނަށް ހޯއްދަވާ ދެއްވާނެ ކަމަށް، ވަކިން ހާއްސަކޮށް މާލޭގެ ލޮބުވެތި ރައްޔިތުންނަށް. ލާމަރުކަޒީ މި ނިޒާމްގެ ވާހަކަ އަޅުގަނޑުމެން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި މޭޔަރގެ ވާހަކަފުޅުގަ ވިދާޅުވެ ދެއްވާފަ، އަދި އަޅުގަނޑުމެންގެ ކައުންސިލަރ ސައިފް ވެސް ދެން އިޝާރާތް ކުރެއްވި، އަޅުގަނޑު ތަކުރާރު ކުރާކަށް ނެތިން. މޭޔަރގެ ދެ އަހަރާ ބައިގެ މޭޔަރު ކަމުގަ ހަމަ ވިދާޅުވި ގޮތަށް މި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ކުރެއްވި ކެމްޕޭންގަ ވިދާޅުވި ގޮތަށް މާލެ ސިޓީ ކައުންސިލް މި ހިނގީ ވަރަށް ދެފުށް ފެންނަ ނިޒާމެއްގެ ތެރެއިން. މި މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ ދަށުން ފޯރުކޮށްދޭންޖެހޭ އެންމެހާ މައުލޫމާތުތައް ފުޅާ ދާއިރާއެއްގަ ވަނީ މޭޔަރގެ މި ލީޑަޝިޕްގަ ފޯރުކޮށްދީފަ. އެކަމަށް އެދުނު ހުރިހާ ފަރާތްތަކަކަށް ރައްޔިތުންނާ ވަރަށް ގާތުން ހިދުމަތް ކުރާނެ ކަމުގެ ޔަގީންކަމާއެކީ ވަޑައިގެން އެކަން ވަނީ ހާސިލްކޮށްދެއްވާފަ. އަދި ހަމަ އެހެންމެ ހިޔާލު ފާޅުކޮށް، ރައްޔިތުންނާ އެކީގަ ގާނޫނުގަ ވާ ގޮތުގެ މަތިން ބައްދަލުވުންތައް ބޭއްވި، މުޅި ކައުންސިލް ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ މި ވަނީ މި ހިންގާދެއްވާފަ. އެހެންމަ އަޅުގަނޑު ވެސް އިހުލާސްތެރި އެދުމަކީ އަޅުގަނޑު ޔަގީން ކުރަނީ މޭޔަރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ދިވެހިރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަކީ އުފާފާގަތި ކަމުގަ ކައުންސިލްތައް ހިންގުމުގަ އޭގެ ގާނޫނީ ރަނގަޅު މާނާގަ ހިނގާ ކައުންސިލްތަކެއް ގޮތުގަ އޮވެ، ލާމަރުކަޒީ ނިޒާމް ފުރިހަމަ ނިޒާމެއްގެ ގޮތުގަ އިމްޕްލިމެންޓް ކުރާނެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ގޮތުގަ މޭޔަރ ވެގެން ދިޔުން އެއީ އަޅުގަނޑު ޔަގީން ކުރާ ކަމެއް. އަޅުގަނޑުގެ އިހުލާސްތެރި ދުޢާއަކީ މޭޔަރަށް އަބަދުވެސް ކާމިޔާބު މިންވަރު ކުރައްވާ އަދި މޭޔަރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ދިވެހި ރައްޔިތުން އުފާފާގަތިކަން ހޯއްދާ ދެއްވުމަށް މަނިކުފާނު ކުރައްވާ މަސައްކަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަދަދު ދެއްވާ ހެޔޮ ރަޙްމަތް ލެއްވުން. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ ދެއްވި ފުރުޞަތަށް. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ، our welcome to our newly elected president, ޑޮކްޓަރ މުއިއްޒު. އަޅުގަނޑު މިއަދަކީ ވަރަށްވެސް އުފާވެރި ދުވަހެއް. އަޅުގަނޑުގެ ބާތްޑޭ ޕްރެޒެންޓަކަށް ތިބޭފުޅާޔަށް ލިބުނީވެސް އެ ދުވަހު ބާތްޑޭ މި މުއިއްޒަށް ޓިކެޓް ވެސް ލިބުނީ. އެހެންވެ، ﷲ އެ ހުރިހާ މެމްބަރެއް ހުރިހާ އުފާ އަޅުގަނޑަށް ވަރަށްވެސް އުފާވެރި ދުވަހެއް. އަނެއްކާ މި ސިޓީ ކައުންސިލް ފެއްޓެވި ވެސް އެހާ ހަމަ ފުރިހަމަކޮށް، ނިންމާލެއްވަނީސް ތި ވަރަށް ފުރިހަމަކޮށް. މިއަދު އޮބެ ކޯރަމް ވެސް އެންމެން ވެސް ހަމަވެފަ، އަންއެޓެންޑެޑެއް ވެސް ނެތް. އެހެންވީމަ ތިބޭފުޅާގެ ދުވަސް ދުއްވާލަން އުޅުން މީހުން ވެސް މިހާރު ތިބޭފުޅާގެ ފަހަތުގަ ތިބެވީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހުރިހާ އެންމެންގެ ސަޕޯޓާ އެއްކޮށް މި ހިސާބަށް މި އާދެވުނީ. ތިބޭފުޅާ ފުރަތަމަ ހުންނެވީ ހައުސިން މިނިސްޓަރަކަށް މި ހުންނެވީ ތި ރަނގަޅުކޮށްލަން އެދެން ކަމެއް. މި އަޅުގަނޑު ދުވަސް ދުއްވާލަކަށް ނޫޅެވެސް. އޮހޯ، އެހެނެއް ނޫނޭ މި ބުނީ. ދުވަސް ދުއްވާލާކަށް ނޫނޭ، ތިބޭފުޅާގެ ބެކް ނުކުރާށޭ މި އޭރު އެކަމް އެންމެ ފަހުން މިހާރު ނިންމާލެވުނީ ތި ވަރަށްވެސް އެންމެންގެ ސަޕޯޓާ އެއްކޮށްނޭ. އަދި ހާއްސަކޮށް އަޅުގަނޑު ތިބޭފުޅާގެ ކެމްޕޭންގަ ހުރިހާ ރަށްރަށަށް ވެސް ދަތުރު ކުރިން، ތިބޭފުޅާ ވިޒިޓް ކުރި ހުރިހާ އަޅުގަނޑު ހުރިހާ އެންމެންނަށް އަންގާ ދިނިން ތިބޭފުޅާއަކީ ވަރަށް ހިތްވަރުގަދަ ބޭފުޅެކޭ. ތިބޭފުޅާއަކީ ހަމަ ޑޮކްޓަރ، މި އަނެއް ރައީސް ޔާމީންގެ ހަމަ ޑޮކްޓަރ މުއިއްޒަކީ ރައީސް ޔާމީންގެ މޭސްތިރިއެކޭ، އެބޭފުޅާގެ ޓްރޭނިންއާ، އެބޭފުޅާގެ ކުރިއެރުންތަކުގަ ހަމަ ތިބޭފުޅާ ހަމަ ވަޑައިގަންނަވާނެ، އެބޭފުޅާ ދެއްކި ހުރިހާ މަގުތަކުން ތިބޭފުޅާ ވަރަށް ކުރިއަށް ވަޑައިގަންނަވާނެ. އަދި އެއަށްވުރެ މައްޗަށް ވެސް ޖެހިލައްވާނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އެގޮތުގަ ފުރަތަމަ ސިޓީ ކައުންސިލް ވެސް، ސިޓީ ކައުންސިލެއްގެ ގޮތުގަ ވެސް ހެއްދެވީ ހަމަ ޑޮކްޓަރ މުއިއްޒު. ކުރިން މިތާގަ ކައުންސިލެއް އޮންނަކަން ވެސް ނޭނގޭ، އަންހެނުންގެ ވެސް ރޯލެއް ވެސް މިތާކު ނޯވޭ. އެތާ މިތާގަ އުޅެނީ އެންމެ ދެ އަންހެނުން އޭރު ވެސް. އޭރު އުޅެނީ ހަމަ ޝިފާ އެކަނި. ދެން އެހެން މީހަކު ނުފެންނާނެ. ދެން ހުސް ފިރިހެނުންތަކެއް ސިޓީ ކައުންސިލް ތެރޭގަ ފެންނަނީ. އެކަމަކު މިހާރު އަންހެނުންނަށް މިތާ މެޖޯރިޓީ. އެކަމަކު އެމްޑީޕީ އަރާ އިރުކޮޅާ ބުނާނެ މީހުން ތިމަންނަމެންނޭ އަންހެނުންނަށް ހުރިހާ ފުރުސަތެއް ދިނީ، އަންހެނުންނޭ އަންހެނުން ބަޔަކަށް ހެދީ ތިމަންނަމެންނޭ. އަބަދުވެސް ބުނާނެ. އެކަމަކު މަޖިލީސްގަ ތިބޭނީ އެންމެ ދެ އަންހެނުން. ދެން އެހެންނޫނީ މުޅިން ވެސް އޮންނާނެ އަބަދުވެސް ފިރިހެނުންތައް. އެހެންވީމަ ތިބޭފުޅާއަކީ ހުރިހާ އަންހެނުން ހަމަ އީކުއަލިޓީ ހަމަ ދެއްވާފައި. މިހާރު އެމްޑީޕީ ވަރަށް ފާޑު ފާޑުގެ ވާހަކަތައް ދައްކަވަމުން ދަނީ. އެކަމަކު އަޅުގަނޑުމެންނާ އެއްކޮށް ޑިމޮކްރެޓް އަޅުގަނޑުމެން ފަހަތުގަ ތިބިސް އަޅުގަނޑު ވަރަށް އުފާވި އެބޭފުޅުންގެ ސަޕޯޓާ އެއްކޮށް ތިބޭފުޅާޔާ އެންމެ ފަހުގެ އިލެކްޝަން މި ވިންވީ. އެހެންވީމަ ހުރިހާ ރައްޔިތުންނަށް، ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގަ ތިބި ހުރިހާ ރައްޔިތުންނަށާ، ހުރިހާ މާލެ ކުރީގަ އެކީ ހަމަ އެމްޑީޕީގެ ތަރިކަ މުދަލެއް ކަހަލަ ގޮތުގަ އޮތްތަނެއް. އެކަމަކު އެވެސް ހަމަ ތިބޭފުޅާ އޭތި ވެސް ހަމަ ތިބޭފުޅާ އީކުއަލިޓީގަ އޭތި ނިންމާލީ ވަރަށް ބޮޑަށް ޝުކުރު ދާން. އެހެންވީމަ welcome our newly elected president, Doctor Muizzu. Thank you. ހަލަ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އެންމެ ފުރަތަމަވެސް ހަމަ މި މޭޔަރ މަރްޙަބާ ދަންނަވަން. އިންތިޚާބީ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް މަރްޙަބާ ދަންނަވަން. ވިލިމާލެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ އަދި ދާއިރާގެ ކައުންސިލަރ އަޅުގަނޑު ހަމަ މި މޭޔަރަށް ވަރަށް ބޮޑަށް މަރްޙަބާ ދަންނަވަން. ދެން އެނގިވަޑައިގަންނަވާނެ ވިލިމާލެއަށް އެންމެ ބޭނުންވާ ކަންކަމުގެ ތެރޭގަ ހަމަ މި ރިޔާސީ ކެމްޕޭންގެ ތެރޭގަ މި މޭޔަރ ވަނީ ފާހަގަ ކުރައްވާފަ މި 10 ބުރިއަށް އިމާރާތް ކުރުމާ އަދި ހޮސްޕިޓަލްގެ ކަންތައް. މި ދެ ކަންތައް ހަމަ މި ވިލިމާލެ ދާއިރާގެ މި ރައްޔިތުން އެންމެ ބޭނުންވާ ދެ ކަންތައް ކަމުގަ ވާއިރުގަ ހަމަ މި ކަންތައްތައް މި މޭޔަރގެ ސަރުކާރުގަ ކޮށްދެއްވާނެ ކަމަށް ހަމަ ވަރަށް ޔަގީން ކުރަން. އިނގޭތޯ؟ ދެން އަދިވެސް އެއްފަހަރު ހަމަ މަރްޙަބާ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޒަމީރު. މަރުޙަބާ، މަރުޙަބާ، މަރުޙަބާ. އަޅުގަނޑުމެންގެ މޭޔަރަށް މަރުޙަބާ، އަދި އިންތިޚާބީ ރައީސަށް މަރުޙަބާ. އިދިކޮޅު ފަރާތްތަކުން މޭޔަރގެ އިސްތަށިފުޅުގަ އެތަކެއް ދޮގު އިލްޒާމްތަކެއް އަޅުވާ ހަގީގަތެއް ނެތި އަބުރުފުޅާ ބެހެމުން ތަފާތު އެތަކެއް ދުއްތުރާތައް ކުރިމަތި ކުރަމުން ދިޔައިރުގަވެސް މޭޔަރ ވަރަށް ވިސްނުންތެރިކަމާއެއްކޮށް އޭގެން އެއްވެސް ފަރާތަކަށް ރައްދެއް ނުދީ، ވަރަށް ރީތި، ވަރަށް ފުރިހަމަ ކެމްޕޭނެއް ކޮށް، މޭޔަރ ތި ހޯއްދެވި ކާމިޔާބަށް އަޅުގަނޑާ، އަޅުގަނޑުގެ އާއިލާޔާ އަދި އަޅުގަނޑު ދާއިރާގެ ކެމްޕޭނު ޓީމާ، އަޅުގަނޑު އާއިލާގެ އެންމެންގެ ފަރާތުން ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުގެ ހިތުގަ އެއްވެސް ޝައްކުކަމެއް ނެތް، މޭޔަރގެ ކެމްޕޭނުގަ މޭޔަރ ދެއްކެވި ވާހަކަފުޅުތައް އަކުރުން އަކުރަށް ނުކުރައްވާނެ ކަމުގަ. އަޅުގަނޑު މި ދެ އަހަރު މޭޔަރ ތަޖުރިބާ ކޮށްފިން. އެހެން ވީމަ އަޅުގަނޑު ޕާޓީ ބަދަލު ކުރަން ޖެހުނީ، މޭޔަރ ތާއީދު ކުރަން ޖެހުނީ ވެސް. ދެން ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން، މޭޔަރގެ މި ފަހަތްޕުޅުގަ މޭޔަރއަށް އެއްބާރުލުން ދެއްވަން ހަމަ މޭޔަރ ހީފުޅުވެސް ނުކުރައްވާ ފަދަ ބޭފުޅުން މިހާރުވެސް ތިބިކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިތުރު ފަރާތަކުން އަދި ފެންނަ ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަބްދުލް ނާސިރު. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުގެ އަނެއް ދާއިރާގެ ރައްޔިތުންގެ ފަރާތުން އަދި އަޅުގަނޑުގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުޙަބާ ތި ހޯއްދެވި ފުރިހަމަ ކާމިޔާބަށްޓަކާ. ޝުކުރިއްޔާ. އާދެ، ހަމަ ޖުމްލަކޮށް ހުރިހާ ބޭފުޅުންނަށް ހަމަ ތި ވިދާޅުވި ހުރިހާ ވާހަކަފުޅުތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ހަމަ ތި ވިދާޅުވި ގޮތަށް މި ބައެއް ރަށްރަށު، ބައެއް މާލޭގެ ބައެއް ދާއިރާތަކުގަސް ހުންނާނެ އެކި ކަހަލަ ވައުދުތައް ވެފަ. އިރާދަކުރެއްވިއްޔާ ހަމަ އެ ކޮންމެ ކަމެއް އަޅުގަނޑު އެ ދެންނެވި ގޮތަކަށް އެކަން ފުރިހަމަ ކުރާނަން އިރާދަކުރެއްވިއްޔާ. އެއީ ރައްޔިތުން ގާތަށް އައިސް މިކަމެއް ކޮށްދޭނަމޭ ކިޔާފަ ދެން ގޮސް އެކަމަށް ދުރަށް ރެކެން މަސައްކަތްކުރާ ކަހަލަ މީހަކަށް އަޅުގަނޑެއް ނުވާނެ. އަމަލާ ބަހާ އިރާދަކުރެއްވިއްޔާ ދިމާވާނެ. އިނގޭތޯ؟ އެ ހަގީގީ މާނައިގެ ކަން ކުރުމުގެ ނިޔަތުގަ ނޫނިއްޔާ ނޯންނާނެ މުޅި ކެމްޕޭންގަ އެންމެ ވަގުތެއްގަވެސް އެއްވެސް ވާހަކައެއްގަ އެނޫން ގޮތަކަށް ވާހަކަ ދައްކާފަ. އެހެން އިރާދަކުރެއްވިއްޔާ ޝައްކު ނުކުރައްވާތި. ދެން ހަމަ ނިންމާލަމާ ދެއްތޯ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުން ހަމަ އަދިވެސް އެއްފަހަރު ހުރިހާ ކައުންސިލަރުންނަށް. ދެން ކެމްޕޭންގަ އަޅުގަނޑަށް އެހީތެރިކަން ދެއްވެވި ހަމަ މި ޑިމޮކްރެޓްސްގެ ބޭފުޅުންނަށް ވެސް މާލޭގަ ޚާއްޞަ އަދި ރާއްޖެ ހުރިހާ ދިމާލެއްގަސް މަސައްކަތް ކުރެއްވި ހަމަ މިތާގަ ޑިމޮކްރެޓްސްގެ ކައުންސިލަރސް ތިއްބެވީމަ ފާހަގަކުރަން ބޭނުން ތިބޭފުޅުން ޕާސަނަލީ ވެސް އަޅުގަނޑަށް ގުޅުއްވާ އެ ސަޕޯޓު ދެއްވެވި އިނގޭތޯ. ހަމަ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ވެސް ދެއްވެވި. މި އަދި މިތާގެ އެހެން ޕާޓީތަކެއް ނެތް. ދެން ބައެއް އެހެން ޕާޓީތަކުގެ ބޭފުޅުން ވެސް ހަމަ ސަޕޯޓު ދެއްވެވި. އެހެންވީމަ އެކަން ވެސް ފާހަގަކުރަން. މި އެހެންވީމަ މިއަދަށްފަހު ދެން ރަސްމީކޮށް ޒިންމާތައް މި ހަވާލުވެވަޑައިގެން ކުރިއަށް ގެންދަވާނީ ޑެޕިއުޓީ މޭޔަރ ނަރީޝް އިނގޭތޯ. ދެން އަޅުގަނޑު ދެން އަދި ޔަގީންކުރަން ހަމަ ވަރަށް ފުރިހަމައަށް ގެންގޮސްދެއްވާނެކަން. ދެން ގާނޫނުގަ އޮންނަ ހަމަތަކުގެ މަތިން އެ އޮންނަ މުއްދަތެއް ހަމަވާން ވާއިރަށް އިލެކްޝަނުން ދެން ރަސްމީކޮށް އަނެއްކާ ބައި އިލެކްޝަނެއް ބާއްވާނެތާ ދެއްތޯ. ބާއްވައިގެން މާލެއަށް ހަމަ އިންތިޚާބު ކުރެވިގެން ދާނެ ހަމަ އަނެއްކާވެސް މޭޔަރެއް. އެއީ 17 ނޮވެމްބަރުގެ ފަހުން. އަޅުގަނޑު އެ ހިސާބަށް މަގާމުގަ ހުންނާނެ. އެހެންވީމަ މިހާރުވެސް އެބަ ފެނޭ ބައެއް ޕާޓީތަކުން ނަންތައް ޕްރޮޕޯޒް ކޮށްގެން އެ ދެން ހަމަ ޝައުގުވެރިކަން ފާޅުކޮށްގެން ގެންދާނެ ދެއްތޯ. އާދެ، އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް އުފާވެރި ދުވަސްތަކެއް އަޅުގަނޑުމެން ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރެވުނީ. އަޅުގަނޑު ވަރަށް އުފާކުރަން އަޅުގަނޑުމެންގެ ޓީމް ވޯކަށް. ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ އިންޑިވިޖުއަލީ އަދި އެކީގަ ކުރެވި މަސައްކަތްތަކަށް ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. ތިބޭފުޅުންނަށް މި ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް އަޅުގަނޑުގެ ފުރިހަމަ އެހީތެރިކަން ލިބޭނެ. އަދި އިރާދަކުރެއްވިއްޔާ ހަމަ ބައެއް ބޭފުޅުން އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންނާ އެކީގަ ވެސް ހަމަ ފަހަރެއްގަ ސަރުކާރުގަ ވެސް މަސައްކަތް ކުރައްވާފާނެ ކަންނޭނގެ. އެހެންވީމަ މި އެކީގަ ކޮންމެ ގޮތަކަށް ވިޔަސް މަސައްކަތް ކުރާ ކޮންމެ ހިސާބެއް ހުއްޓަސް އަޅުގަނޑު ދެކޭނީ ތިބޭފުޅުންނަކީ އަޅުގަނޑުގެ ވަރަށް ގާތް ބޭފުޅުން ގޮތަކަށް. ވަރަށް އެކީގަ މި ދިޔަ ދެ އަހަރާ ބައިގަ އެ ދިޔަ ދުވަސްތަކަކީ އަޅުގަނޑު ވަރަށް އުފާކުރާ، ވަރަށް އެޕްރިޝިއޭޓް ކުރާ ދުވަސްތަކެއް. އަދި ކައުންސިލްގަ ވެސް އަދި ޕާޓީ ލެވެލްގަ ވެސް ކޮންމެ ބޭފުޅަކު ކުރެވޭ މަސައްކަތްތައް އެ ހުންނެވި ކޮންމެ ޕާޓީއެއްގަ ހުންނަވައިގެން ވެސް ރައްޔިތުންގެ ހައްގުގަ މި އާންމު މަސްލަހަތު ކުރިއަށް ނެރުއްވާ ކުރެވި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލައިގަންނަން. އިރާދަކުރެއްވިއްޔާ ހަމަ އެކީގަ އަދި ހަމަ ކުރިއަށް އޮތްތާގަވެސް އެކި ހިސާބުގަ މަސައްކަތް ކުރެވޭނެކަން ޔަގީންކުރަން. އަޅުގަނޑު ދެކެނީ އަޅުގަނޑުމެންނަކީ އެއް ފެމިލީއެއް ގޮތުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. މިއަދުގެ ބައްދަލުވުން ނިމުނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.